สวัสดีครับผม พบกับผมเศษชาแนลเช่นเคยครับผม สวัสดีพี่น้อง พาพี่น้องชมบรรยากาศยามเช้าๆ เนาะครับเนาะ เบิ่งหมอกครับผม อากาศก็เย็นอยู่ครับผม ตอนเช้าๆ หมอกก็หนาอยู่ครับผม บรรยากาศทุ่งนาเฮาเนาะครับ กำลังนอนตื่นครับผมพี่น้อง อู้ อากาศเย็นเจียวจ่อยอยู่คือกันนะครับ แต่พอที่สายๆ มาแดดก็ฮ้อนคักอยู่คือกัน อากาศดีๆ ครับผม บรรยากาศอยู่ไฮ่อยู่นาเฮานะครับ ผู้เฒ่าก็ออกมานากัน เบิ่งชมบรรยากาศครับผม อู้ ฝุ่นหมอก อากาศดีขนาดเลยครับผม สวนปาล์มผู้เฒ่าครับ อากาศดีขนาดเลยครับพี่น้อง ว่าสิไปแล่นนะครับ บ่ได้ไปแล่นซ้ำครับ เขาตื่นไปก่อน แล่นออกกำลังกายช่วงเช้าๆ เนาะ เบิ่งบักนาวพี่น้อง บักนาวก็ดกดกอยู่เด้อพี่น้อง เดี๋ยวขาลงกรุงเทพฯ สิได้เก็บเอาไปเฮ็ดน้ำจิ้มซีฟู้ดอยู่ครับผม บักนาวดกอยู่ขนาดคือกัน อากาศสดชื่นครับ อ้วน เออ ไปติล่ะ อากาศดีดีครับผม หลาย อากาศเย็นอยู่เด้ เช้าๆ มา เป็ดไก่แล้วก็เลี้ยงไว้หลายหลายครับผม พี่น้องเบิ่ง เบิ่งครับผม เต็มเลยผม เดี๋ยว เดี๋ยว เลี้ยงหลายขนาดเลยครับ มันหิวคือ ห่าน ทั้งห่าน ทั้งเป็ด ทั้งไก่ ทั้งนกยูงครับผม รวมกันเต็มเลย ครับผม บรรยากาศยามเช้าๆ ครับ อากาศก็เย็นดีดีครับผม โอเคครับผม แค่นี้ก่อนครับผม